আমরা লোকাল এমএলএ সিদ্দিক সাব, ওনার যে মারফতে আইছি। আচ্ছা, তাইন আনি অনো ভর্তি করি দিছে? ও, তাইন আনি ওখানে ভর্তি করিয়া দিছইন আমরারে। তো নিশ্চয় তান গেছে ভালা একটা সাহায্য পাইছো। ও এক পেশেন্ট দেখরা, আপনার সমস্যা কিতা? শ্বাসকষ্ট? আমার সমস্যা কিডনির প্রবলেম, দুটা কিডনি ড্যামেজ অইছে। দুইটা কিডনি ড্যামেজ অইছে, লগে শ্বাসকষ্ট আছে। টিবি বেমার আছে। টিবি বেমারও আছে। শ্বাসের প্রবলেম, টিবি বেমার আছে, লাংস। ঠিক আছে। কিতা সমস্যা আপনে কইন, তান তো জিও রাখে। তান দুইটা কিডনি খারাপ। হ্যাঁ। এরপরে এখন লাংসর প্রবলেম, হার্টর প্রবলেম আছে, জল টিবি অইছে, বুকুর থাকি সার্জারি করিয়া 11 লিটার জল বার করা অইছে। এখন সার্জারির পরে শ্বাস ফেলাইতে পারইন না, অক্সিজেন ছাড়া 1 সেকেন্ডও তাইন থাকতে পারইন না। খাওয়া আইছো কই থাকি? আইছি আমরা করিমগঞ্জ বড়ুয়ালা জিপি থাকি। বড়ুয়ালা জিপি থাকি। আচ্ছা, ইনো আইয়া পৌঁছিলা কিলা? আমরা লোকাল এমএলএ সিদ্দিক সাব, ওনার যে মারফতে আইছি। আচ্ছা, তাইন আনি অনো ভর্তি করি দিছে? ও, তাইন আনি ওখানে ভর্তি করিয়া দিছইন আমরারে। তো নিশ্চয় তান গেছে ভালা একটা সাহায্য পাইছো। তান গেছ থাকি সাহায্য মতলব অ্যাম্বুলেন্সর ভাড়া 9500 টাকার মাঝে তাইন টাকা 5000 দিছইন, আর দুইটা ব্লাড লাইন করিয়া দিছইন। আর? আর কিচ্ছু দিছইন না। ওটাউ তান সাহায্য আমরার। তো তোমার তান ইনো মানে তুমি যেন তান কওয়ায় আইছো না, তোমার তান না, তান কওয়ায় আইছি। তানে আমরা আজিক তালুকদার গেছে ফোন করছিলাম, তাইন তান লগে সিদ্দিক সাবর লগে মিলাইয়া দিছইন, মিলানির পরে আমরা এখানো আইছি। ও, তানে লইয়া অনো আইছো? ও, এমএলএ সাবর লগে মিলানির পরে এমএলএ সাবে কইছইন যে জিএমসিত এডমিশন নেও, আমি আইজ দেখমু। ও আমরা তান কথায় এডমিশন লইছি, লওয়ার পরে তানে কইছি যে অক্সিজেন ছাড়া পেশেন্ট লইয়া আওয়া যাইতো না। তানে কইছইন, "ঠিক আছে, অক্সিজেন লইয়া আও।" আইলে পরে যে আওয়ার পরে তাইন টেকা 5000 দিছইন, 4500 আমি দিছি। আর তাইন তো আর কিচ্ছু দিছইন না। এখন তানর কাছে ফোন করছি, তাইন কইছইন আমরা ডকুমেন্ট সব নিছইন, কইছইন সিএমওর লগে মিলিয়া আমরার একটা হেল্প করবা, কিতা হেল্প করবা জানি না, তাইন আমি কইতে পারি আর না। তো আইজ ইনো আওয়ার কতদিন অইছে? আজকে আওয়ার 8 দিন। গেছে শুক্রবারে রওনা দিছি, শিলচর মেডিকেল আছলাম 3 মাস, 3 মাস পরে ওখানো আইছি। তো তান লগে কন্টিনিউ যোগাযোগ আছে তো? ও, যোগাযোগ আছে তান লগে, সকালে মাতছি। তাইন একটা সাহায্য কররা? এখন আর কুনু সাহায্য কররা না, আগে 5000 টেকা দিছইন আর 2 ইউনিট ব্লাডর ব্যবস্থা করিয়া দিছইন। তাইন কইছইন নি কিতা মানে কমপ্লিট ইনো তাইন সাহায্য করবা কইয়া আনছইন নি? না, খালি কইছইন, "তুমি ওখানো এডমিশন যাও, আমি আছি।" তো অউ শেষ, আর কিচ্ছু কইছইন না। আর অনো এডমিশন লইতা তাইন আছইন ওখান কইছইন। হ্যাঁ। এরপরে তাইন অতটুকু সাহায্য করছে। অতটুকু সাহায্য করছইন আমরারে। ঠিক আছে। তে আমরা যে অ্যাডভোকেট আব্দুল সবুর তাপাদার সাব, আমরার চিনো নি, পারিগ্রাম বাড়ি? জি না, আমি তো চিনি না তানে। ও, তার লগে গতকালকে আমি আলোচনা করছিলাম, তোমার তান ওটার ব্যাপারে মাতিছিলাম আর কি, তান মাত। তে ওরকম একজন পেশেন্ট, গুয়াহাটি জিএমসি হসপিটাল রাখা, তান কন্ডিশন খুব খারাপ। তাইন টেকা 5000 দিছইন পাঠাইয়া, আমার কাছে দিছইন আর কি। এখন তোমার তান কাছে পৌঁছাইয়া দেবার লাগিয়া। এগুন অইলো আমরা অ্যাডভোকেট আব্দুল সবুর তাপাদার সাবর পক্ষ থাকিয়া আপনারা কুনু কাজো লাগাই দিবা, বুঝছইন নি? আর যেহেতু সিদ্দিকদা আছইন, আপনারা তো সহযোগিতা করবা, তে আমার মনে হয় আর কেউ তেমন একটা সহযোগিতা করা লাগতো না। না, আমার পেশেন্টর এখন বর্তমানে আরও 2 ইউনিট ব্লাড লাগে। এরপরে ডাক্তারে এক মেডিসিন দিয়া কইছইন টেস্ট করাইয়া, 7000 টাকা টেস্ট দিছইন, কইছইন টেস্ট টাইন করাইয়া মেডিসিন লইয়া, আর একটা oxygen concentrator machine coin, এই মেশিনটা লইয়া ঘরো যাবার লাগি কইছইন। পেশেন্ট ভালা অইবো, কিন্তু সময় লাগবো। এর ভিতরে একটা মেশিন কিনা লাগে, মেশিন কিনার মতো আমার কাছে পয়সা নাই, খাওয়া দাওয়ারও পয়সা নাই, মেডিসিন কিনারও পয়সা নাই, আর মেশিন তো কিনারও পয়সা নাই। আমি এখন তান এই সহযোগিতা মানে সন্তুষ্ট নাই? সন্তুষ্ট না, এখন আমার দিলে তো সন্তুষ্ট অইতাম, তাইন যা দিছইন তার উপরে সন্তুষ্ট। এখন বাকি না দিলে কেমনে সন্তুষ্ট অইমু তান? আশ্বাস দিছইন তো তাইন দিবা। দিবা করি আবার কিচ্ছু কইছইন না। তাইন কইছইন, এখন কইছইন সুপারিনটেন্ডেন্ট সাহেবর লগে তাইন কিতা মাতিবা, ইখানো কইতে পারি না। আমি কইছি যে আমার পেশেন্টর সকালে আমি ফোন করছি। আপনার পেশেন্টর ব্যাপারে সিএমওর লগে মাতবা কইছইন না? ও, ডকুমেন্ট নিছইন, সিএমওর লগে মাতবা মতলব কইছইন, সিএমওর ওই যে ডকুমেন্টটাই নিছইন, নেওয়ার পরে তাইন সিএমওর লগে মাতিয়া কি করবা, ইটা তো আমার কিচ্ছু কইছইন না, খালি কইছইন সিএমওর লগে আমি আলাপ করমু, করার পরে সিএমএ কিতা কইন। তান গেছে আমি নগদ কিছু পয়সা চাইছিলাম, তাইন কইছইন নগদ তান গেছে পয়সা নাই। এরপরে কইছইন আচ্ছা, অইবো, আপনার তো ভাগ্য ভালা, বুঝছইন না নি? যেহেতু আপনার তো দায়িত্ব আমরার এমএলএ সাবে লইছইন, প্রাক্তন মন্ত্রী, আর তাইন সিএমওর লগে যখন মাতিবা, তে ইটা আমরা আশাবাদী যে তাইন নিশ্চয়ই একটা ভালা রাস্তা বার করবা। আর তাপাদারর পক্ষ থাকি অউ পয়সাগুন আপনারা রাখইন, আর সবসময় এমএলএ সাবর লগে যোগাযোগ রাখউক্কা। আমরার বিশ্বাস, আমরার আশা আছে তাইন আপনারার ই কাজ ইখান করিয়া দিবা। আর যদি এর পরেও কুনু অসুবিধার মধ্যে সম্মুখীন অইন, তাইলে আমার ফোন নম্বর রাখবা, যোগাযোগ করবা।